처음 듣는 검사법인데 생각하실 수도 있는데요. 좀 자세하게 설명 부탁을 먼저 드릴까요? 수면다운 검사는 이제 수면무호흡증을 진단하는데 가장 중요한 검사거든요. 먼저 제일 중요한 거는 밤에 병원에 가서 하룻밤을 자야 합니다. 아, 네, 실제로 잠을 자면서 이 사람이 수면 무호흡이 있는지, 코골이는 얼마나 심한지, 그리고 잘 때 자세 같은 건 어떤지 체크를 하게 되는데요. 이런 거를 종합해서 무호흡이 얼마나 반복이 되는지, 증상이 어느 정도 심한지를 평가할 수가 있습니다. 그러니까 단순히 말해서 그냥 코골이인지, 수면 무호흡증인지, 아니면 다른 수면 질환이 있는 건 아닌지 확인할 수가 있는 거죠. 병원에 가서 자면서 검사를 받는다. 병원 가서는 그러면 어떻게 검사 받는 거예요? 그 과정도 좀 설명해 주세요. 이게 머리에 부착하고 얼굴에 부착하고 몸에 부착해야 될 뭘요? 센서가 센서. 많거든요. 머리에서는 이제 뇌파를 측정하게 되고, 얼굴에서는 눈 움직임이라든지 입꼬리 근육, 턱 근육 같은 게 잘 때 어느 정도 움직이는지를 체크를 해야 되고, 호흡을 체크해야 되기 때문에 코에도 뭔가 기계 같은 거를 장치를 하고요. 그리고 가슴이나 배 복부에도 띠 같은 거를 해서 숨 쉬는 게 어느 정도 잘 쉬는지 체크를 하게 됩니다. 또 산소 포화도도 체크해야 돼서 손가락에도 뭔가를 끼우게 되고, 심전도도 부착을 하고, 다리 움직임까지 관찰을 하게 되는데, 환자분은 이제 평소처럼 주무시면 되고 의료진이 옆에서 자는 동안에 계속 관찰을 하게 됩니다. 보통 6시간 이상을 측정을 해야 충분한 데이터를 모을 수가 있어서 그리고 며칠 지나서 결과가 나오면 알려드리게 됩니다. 알겠습니까? 그러니까 상시 의료진이 같이 네. 그 공간 안에 있기 네, 때문에 병원 안에 있다는 거죠. 그러니까 혼자 너무 있으면 걱정은 안 하지 됩니다. 마셔라. 네. 라는 의미셨군요. 아, 그렇군요. 근데 이제 저는 걱정이 되는 게, 아니, 뭐 검사 받을 수 있는데 혼자 계신 분들은 어떻게 알아차려서 검사를 받지? 그 걱정이 좀 많이 되네요. 그렇죠. 요즘에는 이제 스마트워치가 잘 발달돼 가지고 이게 소리 같은 걸 다 녹음을 해주거든요. 설정을 해놓으면 코골이가 심할 때는 얘가 자동으로 녹음을 해서 그런 자료를 들고 오시는 분들도 꽤 많습니다. 혼자 사신 분들은 그렇게 안 되면 낮에 이제 아침에 두통이 심하다든지, 낮에 졸림이 심하거나 이런 증상이 뭔가 만성 피로가 있다든지 하면 수면다운 검사를 받아보시는 게 좋습니다. 아, 코골이 소리만 녹음을 해와도 도움이 돼요? 도움이 되죠. 이게 소리가 어느 정도인지, 그리고 중간에 숨이 멈추면 그게 소리가 안 들리거든요. 네. 예, 대략적으로 판단할 수 있는데 그래도 검사를 해봐야죠. 네, 수면 다원 검사가 너무 어려운 분들은 그런 식으로라도 진료를 볼 수가 있군요. 네. 알겠습니다. 자, 이렇게 검사가 진행이 되고 병력 청취를 해서 진단이 내려졌다면 치료는 어떻게 진행이 돼요? 치료는 이제 단계별로 접근을 하는데, 가장 기본적인 건 이제 생활습관 교정입니다. 대부분이 이제 비만인 분들이 많기 때문에 체중 감량과 더불어 식이요법을 가장 권하게 되고, 이제 나쁜 걸 안 해야 되기 때문에 음주나 흡연 이런 걸 최대한 삼가시고, 누워서 자게 되면 저희가 혀가 뒤로 눌리면서 무호흡증이 심하게 되는데, 옆으로 누워서 자게 되면 무호흡 지수가 평균 절반 정도 개선되는 걸로 나와 있습니다. 그러니까 평상시처럼 누워서 자는 게 아니고 옆으로 자게 되면 그 수면 무호흡이 절반으로 떨어지게 되는 거죠. 알겠습니다. 근데 이제 이런 생활 습관 교정 그리고 자세를 바꾼다고 해서 나아지는 때는 또 한계가 있지 않을까 생각도 들어요. 네, 이게 이제 수면 무호흡증이 증상의 정도에 따라서 이게 경증, 중증도, 그리고 심한 정도가 나눠지게 되는데, 1시간에 15번 이상 이게 무호흡증이 있으면 저희가 중등도 이상이라고 말하게 되거든요. 그럴 경우에는 가장 좋은 치료 방법은 양압기라는 기계가 있습니다. 치료가 있는데, 코나 입에 마스크를 씌우고 지속적으로 기도에 압력을 줘서 공기를 넣어줘서 기도를 열기에 유지를 시켜주는 장치입니다. 효과는 가장 확실한데, 마스크가 잘 때 하루 종일 마스크를 착용하고 있어야 되니까 자는 내내? 네, 자는 내내 중간에 포기하시는 분들이 많죠. 그렇군요. 약물 치료처럼 이 수면 무호흡증 자체를 이것만으로 치료가 가능한 방법은 아니군요. 네, 그렇죠. 보조적인 역할이다. 네, 보조적인 역할이긴 하지만 효과가 가장 확실하기 때문에, 그리고 전혀 부작용도 없기 때문에 평생 쓴다고 해서 문제되거나 그런 건 없고, 단지 그 기계 자체에 소음이나 이런 게 있을 수가 있어서 네, 환자분이나 주변 분들이 불편하실 수는 있겠죠.
그래도 뇌에 산소 공급은 해야 하기 때문에 여러 불편함을 감수하고라도 양압기로 치료를 할 수 있다라는 말씀이시고, 근데 이제 중도 포기자가 많다고 하셔서 네. 다른 대안책도 있어요? 그럼 이제 구강내 장치라는 게 있는데 위아래 이제 치아에다가 장치를 끼우는 거거든요. 이게 혀가 뒤로 밀리면서 수면 무호흡이 발생하는 경우가 많기 때문에 이 구강내 장치를 끼게 되면 혀가 뒤로 밀리는 걸 방지를 해서 그것 때문에 증상에 효과가 있을 수가 있습니다. 근데 이거는 100% 있는 건 아니고 이게 해부학적 구조나 이런데 그러게요. 구강내 장치가 잘 맞을 때 쓸 수가 있고요. 또 이제 해부학적 구조의 문제가 뚜렷하게 있을 수가 있는데 편도가 비대가 심한 경우, 특히 어린애들에서는 편도 비대가 코골이의 원인의 거의 90% 이상을 차지하게 되거든요. 결국에는 편도 수술이라든지 아니면 입천장의 영구개 부위가 많이 늘어난 경우에는 수술을 통해서 효과를 볼 수가 있습니다. 그렇죠. 코를 골고 수면 무호흡증이 발생하는 원인이 있을 테니 사실 그걸 해결해야 치료가 되는 거잖아요. 그렇죠. 네. 그래서 수술이 필요할 수도 있다. 네. 만약에 생활습관 교정 외에 양압기와 구강내 장치, 이 치료의 목적이라고 하면 뭘 들을 수 있어요? 관리? 완치가 아닌? 근데 하지만 이게 수면무호흡증을 방치하게 되면 아까 말씀드린 합병증이 위험이 이제 높아지기 때문에 저희가 강하게 이제 권고를 하게 되고요. 이게 평생 써야 되는 경우가 대부분이거든요. 특히 양압기 같은 경우는 그렇기 때문에 고혈압이 한번 걸리게 되면 약을 평생 먹듯이 양압기도 똑같이 한번 쓰게 되면 거의 평생 쓴다고 보시면 되겠습니다. 그러니까 이거는 수면 무호흡증이 있는 한 계속 써야 하는 보조적인 치료법인 건데 네. 가장 확실한 방법으로 개선을 하려면 생활습관 교정만이 답인 거네요. 그렇죠. 근데 생활습관을 교정을 했는데도 불구하고 증상이 있으면 양압기가 제일 중요한 치료라고 볼 수 있습니다. 생활습관 교정했는데도 교정이 안 될 수 있어요? 안 될 수 있어요. 왜냐하면 특히 여성분들은 비만이 아닌데도 불구하고 5, 60대 여성 호르몬이 떨어지면서 근육의 긴장이 이완이 되기 때문에 그런 경우에는 뭐 호르몬제나 이런 것도 도움이 될 수는 있지만 그 효과가 이렇게 드라마틱하지는 않거든요. 가장 중요한 건 양압기라고 설명드릴 수 있습니다. 알겠습니다. 그러면 한 가지 더 좀 확실하게 말씀을 해주실 필요가 있는 것이 이 코골이와 수면 무호흡증에 대해서 지금 저희가 막 얘기를 하고 있지만 보시는 시청자분들 중에서는 나는 코를 골긴 하지만 내 얘기는 아니야 생각하실 수도 있거든요. 그런 분들을 위해서 이런 신호가 오면 이거는 꼭 병원에 가야 합니다 라는 의미의 경고 신호 어떤 게 있는지도 좀 정리 한번 해주세요. 이제 가족분들이 이제 보통 말씀을 해주시는데 뭐 숨을 멈추는 게 한 번이라도 있다. 한 번이라도? 네, 있으면은 꼭 진료를 보는 게 좋고요. 네. 그리고 아침에 일어났을 때 두통이 거의 뭐 2주 이상, 한 달 이상 지속적이 된다. 근데 다른 이유는 모르겠다 하시면 수면에 문제가 있을 가능성이 높기 때문에 꼭 진료를 보시는 게 좋겠습니다. 네, 진료 보시고 앞서 말씀해 주셨던 치료법들로 개선을 하시면 되는데 생활습관 교정에 대해서 지금 제대로 얘기를 못 들은 것 같아요. 어떤 방식으로 생활습관을 교정하는 게 베스트입니까? 이제 생활습관 교정에서 가장 중요한 건 비만이신 분들은 체중 감량이 가장 중요하고요. 음주나 흡연을 하신 분들은 음주 자체가 이제 기도에 있는 근육을 이완시키기 때문에 아예 끊으셔야 되고 흡연 자체도 그 기도에 있는 점막을 붓게 하기 때문에 아예 끊어주시는 게 가장 좋은 습관입니다. 그리고 수면에 잠들기 전에 휴대폰을 많이 사용한다든지 이런 것 자체가 수면에 많이 영향을 주기 때문에 그런 거를 좀 줄여주시면 좋겠습니다. 알겠습니다. 자, 오늘 수면 무호흡증에 대해서 살펴봤는데요. 밤마다 몸이 보내는 신호 놓치지 않는 것이 내일의 건강을 지키는 첫걸음이라는 사실 꼭 기억하시길 바라겠습니다. 자, 오늘 인터뷰는 여기서 마무리 짓죠. 지금까지 이비인후과 전문의 박형식 원장이었습니다. 말씀 고맙습니다. 감사합니다.